가서 뭐 1시간이라고 치고 가서 30분이면 해요. 약간 화나시는 아니? 캠핑 가자 해서 미안해요. 어떻게 하더라? 인라인 타는 거 찍고. 네. 아, 인라인이요? 아, 진짜 들고 와. 들고 와요. 이거 들고 왔어요? 뭐야? 인라인. 아니, 안 들고 왔어요. Why? 난 안 가져올 줄 알았다. 딱이래 또 하필이면. 이게 싸네. 5천 얼마네. 이거 사자. 이모 같아요? 다 빼빼로 준비하십니까? 하십니까? 왜요? 제가 왜? 그냥 나도 찍습니다. 와 투샷 되게 이쁘게 나온다. 감성 브이로그네. 아이돌 데리고 다니는 이사님이랑 저기. 걸그룹 이름 정할까? 지랄밖에 이 소리가 지랄 말래요. 아 근데 우리 COO를 소개하는 영상을 안 올렸어. 그러네. 자 CEO를 소개해 주세요. COO입니다. 와. 이제 2달 차시고요. 저 다둥이 아버님. 다둥이 아버님. 이 영어 교육을 어떻게 책임지시려고 하시는 거죠? 와 이거 인터뷰하는 것 같아. 저는 21살이고요. 나 카메라 구도 그거 같은데 카푸어 인터뷰. 21살이고요. 달에 30만 원 벌어요. 하지만 모든 걸 차에 투자했습니다. 할부금은 한 달에 50만 원 정도 나오고요. 30만 원은 기름값으로 나가죠. 잠은 여기서 자요. 왜냐면 여기 엉뜨도 되거든요. 얼마 전에 미션이 나가서 150만 원 썼습니다. 여러분 진짜 제가 여기서 체육을 했다니까요. 에이. 근데 거짓말입니다. 진짜 나 여기서 여러분 캠핑장에 도착했습니다. 우와 전문가다. 자, 이거 도와주세요. 네. 여기 이렇게 척척 놔둬주세요. 덮어줍니다. 하나, 둘, 셋. 넷. 혼자 다 한 걸로 편집하면 개웃기겠다. 부끄럽다. 약간 화나시는 아니? 캠핑 가자 해서 미안해요. 다둥이 아버님. 이게 간지예요. 아, 약간 툭툭. 어떻게 하더라? 오늘 컨셉 제대로 잡으셨는데 유부남으로. 짜잔. 네. 포커스가 안 낫겠어. 아니야. 멋있는 번호 멋있는 번호. 이제 쉽시다. 아니, 카메라도 안 돌아가는데 그럼 어떡해요? 아 그래요? 와 잘한다. 일광욕 가니까 어때요? 좋습니다. 진짜 잘 먹는다. 쳤지. 어머. 아 맞네. 너 아까 밥 안 먹었다고 그랬잖아. 유튜버 같다 유튜버. 이상하게요? 살짝. 예쁘게 나와요? 근데 그게 오 진짜 괜찮게 나온다. 잠깐만. 지금 약간 긴공가림. 혼자 식사를 하는 그와 셀카를 찍는 그녀. 없어졌죠. 꺼진 것 같은데. 맞죠. 아 역시 인생은 템빨이야. 쩐다 이거.
천천히 할게요. 라면. 이게 캠핑의 묘미. 거기 몇 개까지 끓일 수 있어요? 2개. 여러분 잘 먹겠습니다 한번 외쳐주세요. 잘 먹. 하나 둘 셋. 잘 먹겠습니다. 춥죠? 네. 맥주 드실 분은 그건 안 먹어요. 널요? 좋아. 나를 위하여 혼자 술 먹는 공지윤을 위하여. 아빠 도와줄까? 아빠 그거 좀 뒤집어라. 오야. 앞에 턴디 앞에 턴디. 오야 간다. 아 뜨거. 지금 아이가. 선물 먹고 싶어요? 네. 뭐네요? 짱아빠 먹고 싶어요. 국민 아니야? 이거 몰라? 몰라요. 그 제주도 방언하시는 할머니가 뭐라고 얘기하는데 진짜 하나도 못 알아듣겠거든. 캠핑 처음 하는 소감이 어때요? 돈 많이 들고 힘들고 하고 싶은데 그때 글램핑으로 하려고. 다음에 더 하고 싶은데 구석 씨 없이 하고 싶지 않아. 인정. 하면 진짜 끊임없이 웃지. 그러니까 너야. 근데 약간 4명이서 쓰기는 좀 2명이서 딱 좋고. 우리 아들 딸들 잘 지내고 있지? 무슨 일이야 왜 다 없어? 이야! 아니 알고 있었는데 약간. 아 뭐야 알고 있었잖아. 이야! 이거 먹어도 돼? 사막에서 생활하는 유목민님이십니다. 그들은 전통 음식인 머시멜로 구이를 먹는다. 뒤집. 중요한 뒤집. 단백질 공급원이다. 너 언제부터 그렇게 가수의 꿈을 키웠어요? 언제부터 했지? 와 지금 진짜 힙스터 같아 보여요. 돌잡이에서 마이크를 잡았을 때부터 이거는 턱받침이에요. 신청곡 받습니다. 소리. 쏘리. 아니 신청곡 할 게 없어서 소리라고. 대저 나무지기 선생님이십니다. 이 일을 한 30년 정도 하고 있습니다. 연기는 30년 동안 먹어도 매워요. 올해 춘추가 31살이시죠? 제가 올해 31살이죠. 그럼 1살 때부터 구우셨네요? 아무래도 그렇다 볼 수 있습니다. 이거는 뭐 별거 없습니다. 여러분도 다 저처럼 될 수 있어요. 돌잡이로 장작을 잡으셨나요? 저는 돌잡이로 마이크를 잡았죠. 제게도 꿈은 있었습니다. 이렇게 장작 타는 냄새를 들으면서 장작 타는 냄새를 듣는 게 무슨 말이죠? 이렇게 장작 타는 냄새를 들으면서
이렇게 장작을 굽고 있으면은 여인들이 와서 마시멜로를 구웠거든. 여인들. 한학들. 동네 사람들. 마시멜로. 마시멜로. 여러분 덕분에 귀한 경험하네요. 정말. 불에 굽는 거예요? 연기에 굽는 거예요? 아이, 맛있게 먹고 싶은데 잘 안 돼요. 그늘한 불에 구워야 돼. 태우기 싫은데. 지금 이제 불이 올라오기 시작해. 장작 불만 한 30년 지피면 알 수 있어. 아, 그 컨셉 오늘 계속 가는 거야? This is 우리 my- 아들 딸들 잘 자고 있지? 집에 오셔야 돼요. 뭐? 감자가 그래서 별명 공감자잖아. 어머니 많이 추우시죠? 정답. 날씨가 총각이라뇨. 미안해요. 어머니 저 첫째예요. 어머니. 아야. 그 먹는데 방해하는 거 아니다. 아야. 각설이 아니야? 이렇게 먹어야 된다고. 마시멜로 입에 묻어 있어. 캠핑 유튜브에는 이렇게 인서트를 따줘야 돼. 안녕. 안녕. 안녕, 아랍 왕자님. 안녕.